Romans chapter 14. Τάνδε ἀσθενοῦντά τε πίστει προσλαμβάνεσαι, μὴ εἰς διακρίσεις διαλογισμόν. Ὁς μὲν πιστοῦ φάγειν πάντα, ὁ δὲ ἀσθενῶν λάχανα ἐσθίει. Ὁ ἐσθίων τὸν μὴ ἐσθίοντα μὴ ἐξουθενέτω, ὁ δὲ μὴ ἐσθίων τὸν ἐσθίοντα μὴ κρίνετο· ὁ Θεὸς γὰρ αὐτὸν προσελάβεται. Σοῦ τίς εἶ ὁ κρίνων ἀλλάτριον ᾠκέτειν; Τῷ ἰδίῳ Κυρίῳ στέκει ἔπιπτε. Σταθήσητε δέ· δυνατὲ γὰρ ὁ Κύριος στήσαι αὐτόν. Ὁς μὲν γὰρ κρίνει ἡμέραν παρ᾽ ἡμέραν, ὁς δὲ κρίνει πᾶσαν ἡμέραν, ἕκαστος ἦν τῷ ἰδίῳ νοῒ πληροφορήσθω. Ὁ φρανῶν τὴν ἡμέραν Κυρίῳ φρανεῖ, καὶ ὁ ἐσθίων Κυρίῳ ἐσθίει· εὐχαριστεῖ γὰρ τῷ Θεῷ. Καὶ ὁ μὴ ἐσθίων Κυρίῳ οὐκ ἐσθίει, καὶ εὐχαριστεῖ τῷ Θεῷ. Οὐδὲς γὰρ ἡμῶν ἑαυτῷ ζῇ, καὶ οὐδὲς ἑαυτῷ ἀπαθνίσκει. Ἐάν τε γὰρ ζῶμεν, τῷ Κυρίῳ ζῶμεν· ἐάν τε ἀπαθνίσκωμεν, τῷ Κυρίῳ ἀπαθνίσκαμεν. Ἐάν τε οὖν ζῶμεν, ἐάν τε ἀπαθνίσκωμεν, τοῦ Κυρίου ἐσμιν. Εἰς τοῦτα γὰρ Χριστὸς ἀπέθανεν καὶ ἔζησεν, ἵνα καὶ νεκρῶν καὶ ζώντων κυρίσῃ. Σὺ δέ, τί κρίνεις τὸν ἀδελφόν σου; Ἢ καὶ σύ, τί ἐξουθενεῖς τὸν ἀδελφόν σου; Πάντες γὰρ παραστησάμεθα τῷ βήματι τοῦ Θεοῦ. Γέγραπται γάρ, ζῶ ἐγώ, λέγει Κύριος, ᾅ τε ἐμοὶ κάμψει πᾶν γάνυ, καὶ πᾶσα γλῶσσα ἐξομολογήσεται τῷ Θεῷ. Ἆρ᾽ οὖν ἕκαστος ἡμῶν περὶ ἑαυτοῦ λάγαντος τῷ Θεῷ. Μηκέτι οὖν ἀλλήλους κρίνωμεν, ἀλλὰ τοῦτα κρίνετε μᾶλλον, τὰ μὴ τίθηναι πρόσκομμα τῷ ἀδελφῷ ἐι σκάνδαλον. Οἶδα καὶ πέπεισμαι ἐν Κυρίῳ Ἰησοῦ, ᾅ τε οὐδὲν κοινὸν δὶ ἑαυτοῦ. Ἐ μὲ τῷ λογιζομένῳ τι κοινὸν εἶναι, ἐκείνῳ κοινόν. Ἐ γὰρ διὰ βρώμα ὁ ἀδελφός σου λουπῆται, οὐκέτι κατὰ ἀγάπην περιπατεῖς. Μὴ τῷ βρώματί σου ἐκεῖνον ἀπολύῃ, ὑπὲρ οὗ Χριστὸς ἀπέθανεν. Μὴ βλασφημήσθω οὖν ὑμῶν τὰ ἀγαθόν. Οὐ γάρ ἐστιν ἡ βασιλεία τοῦ Θεοῦ βρῶσις καὶ πάσις, ἀλλὰ δικαιοσύνη καὶ εἰρήνη καὶ χαρὰ ἐν Πνεύματι Ἁγίῳ. Ὁ γὰρ ἐν τούτῳ δουλεύων τῷ Χριστῷ εὐχάριστος τῷ Θεῷ καὶ δόκιμος τοῖς ἀνθρώποις. Ἆρ᾽ οὖν τά τες εἰρήνης διώκωμεν, καὶ τά τες οἰκοδομεῖς τῆς εἰς ἀλλήλους. Μὴ ἕνεκεν βρώματος καταλύῃ τὰ ἔργα τοῦ Θεοῦ. Πάντα μὲν καθαρά, ἀλλὰ κακὸν τῷ ἀνθρώπῳ τῷ διὰ προσκόμματος ἐσθίοντι. Καλὸν τὰ μὴ φαγεῖν κρέα, μηδὲ πιεῖν οἶνον, μηδὲ ἐν ᾧ ἀδελφός σου προσκάπτει. Σύ πίστιν ἣν ἔχεις κατὰ σεαυτὸν ἔχε ἐνώπιον τοῦ Θεοῦ. Μακάριος ὁ μὴ κρίνων ἑαυτὸν ἐν ᾧ δοκιμάζει. Ὁ δὲ διακρινόμενος ἐὰν φάγῃ, κατεκέκριται, ὅτι οὐκ ἐκ πίστεως· πᾶν δ᾽ ὃ οὐκ ἐκ πίστεως ἁμαρτία ἐστιν.